델포이에 있는 예언의 신 아폴론의 신전벽에 쓰인 3대 지혜는 소크라테스의 말로 잘못 알고 있는 너 자신을 알라. 와 당신이 존재한다. 그리고 지나치지 않게가 적혀 있었습니다. 이것은 각각 지식, 존재, 중용의 윤리를 보여줍니다. 이 말을 다음과 같이 풀어 설명할 수 있습니다. 외부의 모든 문제의 해답은 결국 내 안에 있다. 따라서 먼저 너 자신을 알라. 그리고 매사에 지나치지 않게 행동하라. 신이 존재함을 명심하고 늘 경건하게 살아라. 이렇게 살아간다면 비록 상황은 변하지 않더라도 놀라운 세상이 펼쳐질 것입니다.